롯데 박세웅 정규 시즌 15경기 선발로 나와서 6승 6패 5.08의 기록을 나타냈고요. 스윙 욕심이 스윙보다 더 빨랐습니다. 박시웅이 정면 돌파를 하면서 이 강타자를 참아냈어요. 감독 콧 선수 다 마찬가지입니다. 빗 맞으면서 느린 땅볼이 됩니다. 3루수가 끊어서 1루에 연결합니다. 선수 돌아오고 명이 돌아오면 또 달라질 거예요. 그렇습니다. 김주찬의 타구가 2루수 정면 3자 범퇴 박세웅 씩씩하게 세 타자를 잡았습니다.